వెల్కమ్ టు మిక్కీ మిల్కీ లాగ్స్. హాయ్ ఫ్రెండ్స్, ఈరోజు మేము కుండ కల్లు చికెన్ ట్రై చేస్తున్నాము. ఒకసారి ఇట్లా పట్టుకోరా. వీడికి వచ్చినప్పుడు అవి రావు, వీడికి వచ్చినప్పుడు అవి రావు, ఆంచి తీసుకొని రావాలి. ఆడికి వచ్చి బోటి తలకాయ అంటే గవే ఉంటాయి, మళ్ళీ ఇవన్నీ ఎవరు పెట్టుకుంటారు? అన్ని వేస్ట్ అవుతాయి. అక్కడ గ్రేట్ చెఫ్ని పెట్టుకుని కొద్దిగా ఒక్కొక్కడ పెట్టు. అది ఇచ్చేసి టమాటా తినూరి అలా ఉన్నాయి, తినూరి మధ్యలో పెట్టు. ఇట్లా ఉండాలి, గుర్తుపెట్టుకో. అంటే ఇంకా సూప్ అయ్యి సూప్ మామూలు ఉండదు, సూప్ చూసుకోరా రే, బాగుంటుంది సూప్. సూప్ కడుపు గౌడ్ సాబ్ సూపర్. లైఫ్ లో తాగి ఉండకపోవచ్చు మా అది వస్తే అప్పటికి మంచిగా మనకు ఇంకా ముక్క తీసుకోరా. ఒకటి వీళ్ళు లేడీ చేసిళ్ళు ముక్క తీసుకో, తినాలేరా. ముక్క తీసుకో, ముక్క తీసుకోరా. నోట్లో పెట్టుకో. వాళ్ళకు ఒక మీరు కొన్ని పీసులు తీసుకున్నా అది వేసుకొని 2 నిమిషాలు అయిపోతుంది. ఆహా అద్భుతం.